আচ্ছা, চাচা, আপনারে একটা জিনিস জিকা করতাম চাইছিলাম, মনো কিছু নেইন না। কিতা রে বাবা, কিতা জিগাইতে? আচ্ছা চাচা, মনো কিছু নেইন না জানো, একটা জিনিস কই। আরো তো মানুষ আছইন, হকলর ফুয়া ফুড়িন দেখাত আইন, কিন্তু আপনার তো কুনু ফুয়া ফুড়িন দেখাত আইন না। একটা জিনিস বুঝলাম না, আপনে তো 5-6 বছর ধরিয়া ইনো আছইন। আরে বাবা, আমারও সোনার সংসার আছে, আমারও বাসা বাড়ি আছে। দুই ফুয়া বিয়া দিছি, বিয়া দেওয়ার পরে ফুয়ার বউইন্তে আমারে বাসাত আর রাখতে রাজি অয় না। আমি তারার লাগি একটা বোঝা অই গেছি। অউ কারণে আমি বৃদ্ধাশ্রমে আছি। আল্লায় নের, আল্লার দিন অগুলা যাইবো, যতদিন থাকি থাকমু। আর যেদিন আল্লায় হায়াত ফুরাইলো, এদিন তো আমি যাইমু গিয়া। চাচা, আপনার ফুয়াইন্তর কথা কইয়া আপনার মনো দুখ তুলি দিলাম না কিতা? আরে বাবা, যে কাম আমার ফুয়ায় করার কথা আছে, অউ কাম তুমি